సిగ్నల్ ఎయిర్టెల్ కదా. ఎయిర్టెల్ అది కాదు. हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ అండి అందరికీ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. మనం ఈ 5వ అధ్యాయం చివరిలో ఏం చూసామంటే హరే కృష్ణ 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 హరే హరే రామ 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 హరే హరే. మనకి 5వ అధ్యాయం చివరిలో 27 శ్లోకాల్లో చెప్పడం జరిగింది అనమాట. ఆ సకల బాహ్యేంద్రియ విషయంలోని విడిచి దృష్టిని 2 కనుబొమ్మల నడుము కేంద్రీకరించి ప్రాణ అపాన వాయువులను నాసికారంధ్రములలో సమూహములుగా నిలిపి ఆ విధంగా మనస్సును బుద్ధిని ఇంద్రియములను నియంత్రించి మోక్షమును వాంఛించు ముని కోరిక భయము క్రోధము నుండి విముక్తుడగును. ఎల్లప్పుడూ అట్టి స్థితిలో నెలకొన్న వ్యక్తి నిశ్చయముగా ముక్తి పొందగలడు అని మనం నేను చూసామన్నమాట. దానికి ఇంకా వివరంగా చెప్తూ ఈ 6వ అధ్యాయం అనేది కొనసాగుతుంది. ఈ 6వ అధ్యాయం పేరు ఆత్మ సంయమ యోగము. దీన్నే ధ్యాన యోగం అని కూడా అంటారు. ఇంకా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహ గణలలితా శ్రీ విశాఖాన్వితాంశ్చ
नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे राम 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 हरे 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 कृष्णा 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 हरे राम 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 हरे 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 कृष्णा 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 हरे राम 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 हरे हरे। ఈ షష్టమాధ్యాయము ధ్యాన యోగం గురించి మనం ఈరోజు చూడబోతున్నాం. శ్రీ భగవానువాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్నిర్న చాక్రియః. శ్రీ భగవానుడు పలికెను, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసిన అంత మాత్రాన కాడు. నేను మనం ఆ మొత్తం చాలా ఆ 5వ అధ్యాయంలో కూడా చాలా చోట్ల ఈ అర్థాన్ని వచ్చేటట్లుగానే మనం చూసాము. అంటే కర్మలను విడిచిపెట్టవద్దు, కర్మఫలాల పట్ల ఆపేక్ష లేకుండా నీ యొక్క కర్తవ్యాలని నిర్వర్తించు అని అర్జునుడికి చెప్పడం జరిగింది. అంటే మనందరికీ కూడా అదే చెప్తున్నారు. అలాగే ఇక్కడ అగ్నిహోత్రాది కర్మలు మానివేయడం అంటే అగ్నిహోత్రాది కర్మలు అంటే మనకి ఏవైతే విద్యుక్త ధర్మాలు అంటే మనల్ని మనం పవిత్రీకరించుకోవడానికి ఉన్న మన ధర్మాలని నిర్వర్తిస్తూ, అంటే ఒక్కసారిగా మనం అన్ని వదిలి చేయలేమన్నమాట. కాబట్టి కర్మయోగాన్ని మనం వదిలిపెట్టేయకుండా దాన్ని డెవలప్ చేసుకుంటూ ఫలాల పట్ల ఆసక్తిని వదులుకుంటూ ముందుకు సాగాలి. హరే కృష్ణ. యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ న హ్యసన్యస్త సంకల్పో యోగి భవతి కశ్చన. ఓ పాండుకుమార, ఏది సన్యాసం అని పిలువబడుతుందో అది యోగము అంటే భగవంతునితో జోడించడం అని నీవు తప్పక తెలుసుకొనుము. ఎందుకంటే ఎవరు కూడా ప్రాపంచిక కోరికలను విడిచిపెట్టనిదే యోగి కాలేరు. అంటే 2 రకాల వైరాగ్యం అనేది ఉంటుంది. ఒకటి ఫల్గు వైరాగ్యము, రెండోదేమో యుక్త వైరాగ్యం. ఫల్గు వైరాగ్యం అంటే ఏంటి? మనం ఈ భౌతిక లోకానికి చెందిన అంటే భౌతికంగా వస్తువులను మనం వాడుకుంటూ ఉంటాం అన్నమాట. అంటే ఆధ్యాత్మిక పురోగతికి అవరోధంగా ఉండే వాటిని మనం ఆలోచిస్తూ అంటే వాటిని కొరకే ఆలోచిస్తూ ఉంటాం ఎప్పుడు కూడా. అది ఫల్గు వైరాగ్యం. యుక్త వైరాగ్యం అంటే అన్నీ కూడా భగవంతునికి చెందినవే అని భావించి అవన్నీ కూడా మనం అంటే మన దగ్గర ఏముందో అవన్నీ కూడా భగవత్ సేవలో ఉపయోగిస్తూ ఉంటాం. దాన్నేమో యుక్త వైరాగ్యం అంటాం. అంటే మన దగ్గర ఉన్న వాటి మీద మనకి మోహం అనేది ఉండకూడదు. మొదటి రకం సన్యాసంలో సపోజ్ ఎగ్జాంపుల్గా ధనం ఉందనుకోండి. మొదటి రకం అంటే ఫల్గు వైరాగ్యంలో వాళ్ళు అంటూ ఉంటారు, అదంతా మాయ, దానిని ముట్టుకోవద్దు, మనం పతనం అయిపోతాం. అంటే డబ్బు మన దగ్గర ఉంటే మనం పతనం అయిపోతూ ఉంటామని చెప్తూ ఉంటారు. అది అవరోధం కలిగిస్తుంది మన ఆధ్యాత్మికతకి, ఇట్లా చెప్తూ ఉంటారు. కానీ రెండవ రకంలో ఏం చెప్తారంటే అది కూడా ధనాన్ని మనం పారవేయొద్దు, దాన్ని ఊరికే విడిచిపెట్టొద్దు,
దాన్ని భగవంతుని యొక్క సేవలో ఉపయోగించాలి. అది కూడా భగవంతుని యొక్క శక్తే కాబట్టి దానిని పారేయవద్దు. భగవంతుని యొక్క సేవలో వినియోగించాలి అని తెలుసుకోవాలి. అది నిజమైన యుక్త వైరాగ్యం. ఆరురుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే. యోగ పద్ధతిలోని ప్రారంభ దశలో ఉన్నవానికి కర్మ సాధనంగా చెప్పబడింది. యోగంలో ఉన్నత స్థాయి చేరుకున్న మునికి సమస్త భౌతిక కర్మల విరమణ సాధనంగా చెప్పబడింది. అంటే దీనికి మనకి భాష్యంలో చెప్తారు ప్రపోజల్ వారు. ఈ యోగ పద్ధతిలో ప్రారంభ దశ అంటే ఆరురుక్ష అని చెప్తారనమాట. అలాగే యోగారూఢస్య అనేది ఉన్నత అంటే ఆ ఉన్నతమైన దశ అనమాట. స్టార్టింగ్ లో ఉన్నదేమో ఆరురుక్ష ప్రారంభ దశ అనమాట అది. కాబట్టి ఆ కర్మేమో వారికి సాధనంగా చెప్పబడింది. అంటే కర్మ చేస్తూ ముందుకు వెళ్ళాలి. అలాగే ఈ సమస్త భౌతిక కర్మలు ఏవైతే ఉన్నాయో వాటిని విరమించడమేమో ఆ ఉన్నత స్థాయికి చేరుకున్న మునికి చెప్పబడింది. యదా హినేంద్రియార్థేషు న కర్మస్వనుషజ్జతే సర్వసంకల్ప సన్యాసి యోగారూఢస్తదోచ్యతే. ఎప్పుడైతే వ్యక్తి సమస్త ఇంద్రియ వస్తు విషయముల పట్ల మరియు కర్మల పట్ల ఆసక్తిరహితంగా ఉంటాడో ఆ వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైన స్థానం పొందినట్టు చెప్పబడతాడు. అంటే ఇంద్రియ వస్తువు యొక్క విషయాల పట్ల మరియు అటువంటి ఆ కర్మల పట్ల ఆసక్తి వదిలిపెట్టాలి. మన ఫ్రెండ్ అలాగే మన ఎనిమి ఏంటి అంటే మన మైండ్. అంటే మనసు అనేది మనకి శత్రువుగాను ఉంటుంది, మిత్రుడుగాను ఉంటుంది. అది ఎలా అనేది చూద్దాం. ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనః. మానవుడు తన మనసు సహాయముతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధజీవునికి మిత్రుడు మరియు శత్రువు కూడా. అంటే ఈ యొక్క అందుకే ఇక్కడ చెప్తున్నారు ఉద్ధరేదాత్మనాత్మానం. ఉద్ధరించుకోవాలి ఆత్మని ఎలా? మనసు సహాయంతో. అంతే. అంటే ఆ మనస్సు సహాయంతో తనను తాను ఉద్ధరించుకోవాలి కానీ ఆత్మను పతనం చేసుకోకూడదు. ఎందుకు? ఆత్మ భగవంతుడి నుంచి వచ్చింది. అది చాలా పవిత్రమైనది. కానీ భౌతిక కాలుష్యం వలన మనం చూసాం కదా, ఈ భౌతిక కాలుష్యంలోకి వచ్చిన దాని వల్ల ఆ విషయం అంతా మనం మర్చిపోతూ ఉంటాము. ఇదంతా ఇక్కడే సుఖాల గురించి ఆలోచిస్తూ ఉంటాము. ఒక రకంగా చెప్పాలంటే ఇక్కడ వచ్చే ఈ తాత్కాలికమైన సుఖాలను చూసి మనం అదే నిజమైన ఆనందము అని అనుకుంటూ ఉంటాం. ఎగ్జాంపుల్గా మనం చూస్తే బాగా నీళ్ళల్లో మనల్ని ముంచారనుకోండి ఎవరైనా, ఒక్కసారిగా అంటే ఆ, ఒక్కసారిగా కొన్ని క్షణాలు అంటే కొన్ని సెకండ్లు తర్వాత ఇట్లా పైకి లేస్తే మనకి అంటే అప్పుడు ఆ శ్వాస తీసుకున్నట్లు ఉంటుందన్నమాట. అంటే దాన్ని నిజమైన ఆనందం అనుకుంటున్నాము. అంటే మనం ఎప్పుడు కూడా ఈ యొక్క కష్టాల్లో ఉండడం వల్ల ఎప్పుడైతే కొంచెం రిలీఫ్ వచ్చిందో దాన్ని మనం నిజమైన ఆనందం అని ఇక్కడే ఆనందం కోసం వెతుక్కుంటూ ఉంటామన్నమాట. కాబట్టి మనం ఆ మనస్సుని బుద్ధితో నిగ్రహించాలి. అప్పుడు మనకి ఆ మనసు అనేది మిత్రుడవుతుంది. కానీ మళ్ళీ శత్రువు కూడా అయ్యే ఛాన్స్ ఉంది. ఎందుకు? అది మనసు అనేది ఏంటంటే ఒక గోడ మీద పిల్లి లాంటిదన్నమాట. మనం అనుకుంటాం ఆ, ఉదయం చాలా త్వరగా లేవాలి, చాలా పనులున్నాయి, త్వరగా లేచి మన పనులన్నీ చేసుకోవాలి అని. కానీ వెంటనే లేస్తామా, ఆ అలారం పెట్టుకుంటాము. కానీ ఆ అలారం మోగిన తర్వాత ఒక్క 5 నిమిషాలు మళ్ళీ పడుకో, చాలా బద్ధకంగా ఉంది, చాలా చలిగా ఉంది బయట అని మనసు చెప్తుంది. సరే కదా అని ఒక 5 నిమిషాలు పడుకొని లేద్దాం అనుకుంటాము. ఎప్పుడు బ్రహ్మ ముహూర్తంలో లేవాల్సిన వాళ్ళం మళ్ళీ 7 గంటలకో 8 గంటలకో లేస్తాము. అంటే మళ్ళీ అంత నిద్రలోకి తీసుకెళ్ళిపోతుంది అనమాట. మనసు ఏమంటుంది, కాసేపు ఇంకా పడుకో, లేకపోతే ఈ తర్వాత చేసుకుందాం పని, కాసేపు రెస్ట్ తీసుకో, ఇట్లా చెప్తూ ఉంటుంది అనమాట. అప్పుడు ఎప్పుడైతే మనం ఆ మనసు మాట వింటూ ఉంటామో అప్పుడు మనకు అది శత్రువు కూడా అవుతూ ఉంటుంది. ఎందుకు అంటే ఇక్కడ చూడండి, బంధురాత్మాత్మనస్తస్య ఏనై ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనసును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు. కానీ అలా చేయడంలో విఫలము అయిన వాడికి అతని మనసు ఒక పరమ శత్రువు వలె పనిచేస్తుంది. అంటే మన మనస్సు ఎప్పుడైతే మనకి శత్రువు అవుతుంది, అంటే మనం చెప్పినప్పుడు ఎప్పుడైతే వినట్లేదో మనసు, అప్పుడు మనకి శత్రువు అన్నమాట. మనసు చెప్పింది మనం వింటున్నాం కాబట్టి
అప్పుడు మనం మనసు యొక్క ఆధీనంలోకి వెళ్ళిపోయినట్లు అనమాట. అందుకే మనస్సు మానవునికి మిత్రుడుగా ఉంటే ఆ మనసు ఏం చేస్తుంది? మన యొక్క ఆదేశాలను పాటిస్తుంది. ఇంద్రియ భోగం నుండి అనాసక్తమై ఉంటుంది. జీవాత్మకు శ్రేయస్సును కలిగించే వాటిని మాత్రమే స్వీకరిస్తుంది. కానీ శత్రువుగా ఉన్నప్పుడు ఇదంతా నాకే కావాలి అంటే కోరికలు, క్రోధము, అవి అందకపోతే క్రోధము మరియు లోభము అంతా నాకే కావాలి, వాడికేమీ దక్కకూడదు. ఇటువంటి పాపపూరితమైన కోరికల వెంట పరిగెట్టేలాగా చేస్తుంది. సన్మార్గం నుండి పక్కదారి పడుతుంది. ఇంద్రియ భోగంపై ఆసక్తి కలిగి ఉంటుంది. అంటే మన మనసును కనుక ఒక అగ్నిలాగా పోల్చుకుంటే, ఈ అగ్నితో మనం ఏం చేయొచ్చు? మంచి పనుల కోసం అంటే రాకెట్ యూజ్ చేయడానికి ఆ అగ్ని ఉపయోగపడుతుంది. అంటే సూర్యుడి నుంచి వచ్చే అగ్ని. అలాగే ఒక ఏరోప్లేన్ ఇది వెళ్ళాలంటే కూడా అగ్ని కావాలి. అదే ఈ యొక్క అడవిలో ఉన్న ఈ దావానలం ఇట్లా ఒక్క చిన్న అగ్ని చాలన్నమాట ఇదంతా రగిలించడానికి. ఇట్లా ఏదైనా సరే ఇట్లా మంచి పనులకి యూజ్ చేయొచ్చు. అలాగే ఏదైనా మనకి కీడు కలిగించే పనులకు కూడా చేయవచ్చు అన్నమాట. హరే కృష్ణ. ఒక్క నిమిషం. హరే కృష్ణ. సారీ అండి. నెక్స్ట్ ఇంకేం చెప్తున్నారు? జితాత్మాన జితాత్మాన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. మనస్సును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్మని అదివరకే సమీపించి ఉంటాడు. అటువంటి యోగులు సుఖదుఖములు, శీతోష్ణములు, మానాపమానములు అటువంటి వారికి సమానమై ఉంటాయి. నిన్న కూడా మనం ఈ ద్వంద్వాల గురించి చూసామన్నమాట. ఎవరైతే ఆ మనసును జయించారో వాళ్ళకి ఇటువంటి ద్వంద్వాలకి వాళ్ళు లోను కారన్నమాట. జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. ఇందాక ఫోటోలో మనం చూసిన వాళ్ళు ఎవరంటే ప్రభుపాదుల వారి యొక్క గురువు గారు. ఆయన పేరు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వారు అనమాట. ఆయన నుంచే శిల ప్రభుపాదుల వారు ఆ, ఈ యొక్క దీక్ష అవన్నీ తీసుకుని మళ్ళీ ఆయన అంతా కూడా ఇస్కాన్ అనే సంస్థని స్థాపించడం జరిగింది. ఇక్కడ ఇంకేం చెప్తున్నారు? యుక్త ఇతి యుచ్యతే యోగి అంటే భగవంతునితో సంబంధం కలిగిన వాడే నిజమైన యోగి. మనిషి తాను పొందినట్టి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడైనప్పుడు ఆత్మానుభవంలో నెలకొన్న వానిగా చెప్పబడి యోగిగా పిలువబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. అట్టి ఉంటాడు. మట్టి, రాళ్ళు మరియు బంగారము అన్నింటినీ ఒకే దృష్టితో చూస్తాడు. ఇది మనకైతే సాధ్యం కాదనమాట. కానీ అది ఎవరైతే వాళ్ళు భగవంతుడితో సంబంధం కలిగిన నిజమైన యోగి ఉన్నారో అటువంటి వాళ్ళ గురించి ఇక్కడ చూడొచ్చు. అంటే మట్టి, రాళ్ళని, బంగారాన్ని కూడా ఒకే దృష్టితో చూస్తాడు అని. ఇది మనం చూస్తే ఏంటంటే మనం జ్ఞానయోగులు ఏంటంటే ఆ బ్రహ్మన్, నిన్న మనం ఆ 3 స్టేజ్లు చూసాం కదా, బ్రహ్మన్, పరమాత్మ అని, అలాగే భగవంతుడు. ఇలా ఏంటంటే ఆ జ్ఞానయోగి ఏంటి? ఆ బ్రహ్మన్ అంటే బ్రహ్మ సాక్షాత్కారం అనేది తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాడు. అలాగే ఈ అష్టాంగ యోగి ఏంటంటే పరమాత్మ స్టేజ్ వరకు అంటే ధ్యాన యోగం ద్వారా పరమాత్మని తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాడు. అలాగే నిజమైన యోగి ఈ మట్టి, రాళ్ళు, ఈ బంగారం అన్నిటిని కూడా సమానంగా చూస్తాడు. ఎందుకంటే అతనికి వేటి పట్ల కూడా మోహం అనేది ఉండదు. ఉదాహరణకి మనం ఇక్కడ ఒక స్టోరీ అనేది చూడొచ్చు అనమాట. ఒకరోజు ఆ, ఒక ఒక రాజు ఉంటాడు ఒక రాజ్యంలో. ఆ రాజుకి భగవంతుడు అంటే ఆ రాజు చాలా శుద్ధ భక్తుడు అనమాట, చాలా గొప్ప భక్తుడు. అయితే ఒకరోజు భగవంతుడు అతనికి చెప్తారు, రేపు నువ్వు ఈ ప్లేస్కి అంటే ఒక స్థలం చెప్పి అక్కడ రమ్మంటాను అనమాట. అక్కడ గనక వస్తే నీకు నేను ముక్తి లభిస్తుంది, నీకు నేను ముక్తినిచ్చేస్తాను.
కాబట్టి నువ్వు నన్ను నా దగ్గరికి వచ్చేయవచ్చు అన్నట్లుగా చెప్తారు. అప్పుడు ఆ రాజు సరే అంటారు. అని ఆయన ఆలోచిస్తారు. నాతో పాటు నా రాజ్యంలో ఉన్న వాళ్ళందరూ కూడా భక్తులే కదా! కాబట్టి అందరికీ ముక్తి కలిగేలాగా మనం చూడొచ్చు కదా అని భగవంతుడు చెప్తారు. నేను అందరిని తీసుకొని వస్తాను అని. ఆయన ఒక చిరునవ్వు నవ్వి సరే తీసుకురమ్మన్నట్లుగా అంటారనమాట. కాబట్టి తర్వాత రోజు ఆ రాజ్యంలో ఉన్న వాళ్ళందరినీ, రాణిని, అలాగే ఆ మంత్రుల్ని అందరినీ కూడా తీసుకొని వెళ్తూ ఉంటారు. అప్పుడు కొంత దూరం వెళ్ళేసరికి ఏమవుతుందంటే అక్కడ చాలా ధనము, అలాగే చాలా వస్తువులు ఇవన్నీ కూడా కుప్పలు కుప్పలుగా పోసేసి ఉంటాయన్నమాట. ఎప్పుడైతే వాటినన్నిటిని చూసారో ఆ యొక్క రాజ్యంలోని ప్రజలు వీళ్ళందరూ కూడా వెంటనే ఆ ధనాన్ని, ఆ వస్తువుల్ని తీసుకొని మనము ఇప్పుడు సంతోషంగానే ఉన్నాము. కానీ ఇవి గనక మనం తీసుకెళ్ళగలిగితే మనం ఇంకా చాలా సంతోషంగా ఉండొచ్చు అని వాటినన్నిటిని పట్టుకొని వాళ్ళు వెళ్ళిపోతారు. ఇంకా కొంత దూరం వెళ్తూ ఉంటారు. అప్పుడు అక్కడ బాగా బంగారము, మణులు, మాణిక్యాలు అన్నీ మళ్ళీ రాసులుగా పోసుంటాయి. వాటిని చూసిన రాణి గారు ఏం చేస్తారంటే, ఈ రాజు కొంచెం పిచ్చివాడిలాగా ఉన్నాడు. ముక్తి అంటున్నాడు, అది అంటున్నాడు. ఈ ముక్తి కంటే ముక్తి సంగతి తర్వాత చూసుకోవచ్చు. మనము ఈ మాణులు, మాణిక్యాలు, ఈ బంగారం అంతా మనం పట్టుకెళ్ళామంటే మన రాజ్యాన్ని ఇంకా బాగా పరిపాలించుకోవచ్చు అని ఆ రాణి గారితో పాటు ఉన్న వాళ్ళు కొంతమంది కూడా ఆ మణుల్ని, మాణిక్యాలను తీసుకొని వెళ్ళిపోతారనమాట. ఇంకా కొంత దూరం నడిచిన తర్వాత రాజుకి డౌట్ వచ్చి అసలు వెనకాల ఎవరు వస్తున్నట్లేరు కదా అని వెనక్కి తిరిగి చూస్తే ఆయన ఒక్కడే ఉంటాడు. ఇంకా ఎవరు ఉండరు. అప్పుడు భగవంతుడు సాక్షాత్కారం అయి చెప్తాడనమాట. చూసావు కదా! వాళ్ళందరినీ నువ్వు భక్తులు అనుకుంటున్నావు. కానీ వాళ్ళు చిన్న చిన్న కోరికల కోసమే ఆహ్, ఈ యొక్క మార్గాన్ని మధ్యలోనే వదిలేసి వెళ్ళిపోయారు. కాబట్టి నువ్వొక్కడివే శుద్ధ భక్తుడివి. నేను నీకు ముక్తిని ప్రసాదిస్తున్నాను. నువ్వు వచ్చేసేయ్ అన్నట్లుగా ఆయనకి ముక్తిని ప్రసాదిస్తారనమాట. కాబట్టి ఇటువంటి అల్పమైన కోరికలని వాటిని కొంచెం తగ్గించుకుంటూ ఉంటే గనక అది ఇట్లా ఈ దేన్నైనా కూడా ఒకే దృష్టితో చూసే యొక్క శక్తి అనేది వస్తుంది. భగవంతుడి మీద మనం లగ్నం చేయగలుగుతాం మనసుని. మనకి అరిషడ్వర్గాలు అంటారు కదా! కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు. కాబట్టి వీటిని కూడా మనం వదిలేయాలి. అది ఆ మనస్సు నుంచి అంటే ఆ మనసు అనేది వీటికి లోనైపోతూ ఉంటుంది. వాటిని మనస్సు నుంచి తీసేసడానికి ప్రయత్నం చేస్తూ ఉండాలి. అలాగే మనకి ఈరోజు అధ్యాయం ఏంటి ముఖ్యంగా చెప్పేది అష్టాంగ యోగము. అసలు అష్టాంగ యోగము అంటే ఏమిటి? అష్టాంగ అంటే 8 అంగాలు. అంటే 8 స్టేజెస్ అనేవి ఉంటాయి. అలాగే యోగము అంటే మనందరికీ మనం రోజు చెప్పుకుంటూనే ఉన్నాం. భగవంతునితో మనకు ఉన్న సంబంధాన్నే యోగము అంటారు. భగవద్గీతలో భగవంతుడు చెప్పిందే ఈ నిజమైన అష్టాంగ యోగము. కనెక్టింగ్ టు గాడ్. మనం భగవంతునితో కనెక్ట్ అవ్వడమే నిజమైన యోగము. ఇందులో ఎగ్జాంపుల్‌గా కర్మయోగం అనేది ఉంటుంది. జ్ఞాన యోగం అనేది ఉంటుంది. అష్టాంగ యోగం అనేది ఉంటుంది. భక్తి యోగం అనేది ఉంటుంది. వాట్ ఈజ్ అష్టాంగ యోగ? ఈ అష్టాంగ యోగం అనేది ఏంటనేది ఇప్పుడు చూద్దాము. ఈ 8 స్టేజెస్ ఏంటి అంటే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి. యమ అంటే చేయవలసిన పనులు. యమ అంటే చేయవలసిన పనులనమాట. అంటే నియమాలు, వాటికి సానుకూల సూచనలు. మనం చేయవలసిన పనులు. అలాగే నియమ అంటే చేయకూడనివి. అంటే నియంత్రణ, ప్రతికూల మనకి ఆ నిషేధాలు అంటే ఇవి చేయకూడదు అని మనకి చెప్పబడినవి. అలాగే ఆసనం అంటే కూర్చున్న భంగిమలు, శరీరాన్ని నియంత్రించడానికి. అలాగే ప్రాణాయామం అంటే మనం శ్వాసని నియంత్రించడం అనమాట. అలాగే ప్రత్యాహారం ఇంద్రియాలను ఉపసంహరించుకోవడం. ధారణ అంటే మనసుని నియంత్రించడం, మనసు యొక్క శోషణను పరిష్కరించడం. ధ్యానం విష్ణువుపై ధ్యానం. సమాధి మైమర్చుట అంటే ఈ సమాధి అనేది ఏంటి అంటే భగవంతుణ్ణి మనం ఎదురుగా ముఖాముఖి చూడడం అనమాట. అది ఎప్పుడొస్తుంది? మనం భగవంతునికి శరణాగతి పొందినప్పుడు. యమ అంటే ఏంటి? మనం బాహ్యంగా ఎలా ఉండాలి? అలాగే కొన్ని కొన్ని చేయవలసినవి అవి మనం కొన్ని నిబంధనలు ఏవైతే ఉన్నాయో వాటిని పాటించాల్సినవి. అలాగే నియమం అంటే శుద్ధీకరణ కోసం చేయకూడనివి ఏవైతే ఉన్నాయో వాటిని వదిలిపెట్టడం. అలాగే ఆసనం అంటే
నిటారుగా కూర్చొని ఉండడం. ప్రాణాయామం అంటే ఊపిరిని నియంత్రించుకోవాలి. అంటే మనకు చెప్తూ ఉంటారు కదా, కుంభకము, రేచకము అని ఇటువంటి చెప్తూ ఉంటారు. ప్రత్యాహారం అంటే అంటే మన ఇంద్రియాలని బహిర్ముఖం నుండి అంతర్ముఖంలోకి మనం ఎప్పుడైతే ఆ ఇంద్రియాలతో ఆ, బయట వదిలేయకుండా మన యొక్క కంట్రోల్లో ఉంచుకుంటామో అది ప్రత్యాహారం. వీటి మీదకి కూడా ధ్యాస పోనివ్వకుండా. అలాగే ధారణ అంటే మనం కేంద్రీకరించాలి. సమాధి అంటే భగవంతుణ్ణి చేరుకోవడానికి ఆ, భగవంతుణ్ణి చూడవచ్చు అనమాట ఆ స్టేజ్లో. योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा నిరాశైరపరి పరిగ్రహः. యోగి సర్వదా దేహాన్ని, మనస్సును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాగ్రత అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసుని నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి. అంటే ఈ యోగా చేయాలనుకునే వాళ్ళు ఏంటి, ఒక ఖాళీ ప్రదేశానికి వెళ్ళాలి. అంటే ఒక రకంగా చెప్పాలంటే అడవులు అటువంటి ప్రదేశాలు అనమాట. అక్కడ జనసంచారం ఉంటే మళ్ళీ డిస్టర్బెన్స్ ఉంటుంది కాబట్టి వెళ్ళి అక్కడ వాళ్ళ మనసుని కంట్రోల్ చేసడానికి ప్రయత్నం చేస్తూ ఉండాలి. అలాగే మనకి నాత్యశ్నతస్తు యోగోస్తి నచైకాంతమనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రత్తో నైవ చార్జున. ఓ అర్జున, ఎవరైతే అతి ఎక్కువ తింటారో లేదా అతి తక్కువ తింటారో, అతి ఎక్కువ నిద్రపోతారో లేదా అతి తక్కువ నిద్రపోతారో వారు యోగములో విజయం సాధించలేరు. అంటే ఇక్కడ ఏం చెప్తున్నారు, ముందుగా ఎప్పుడైతే ఆ అడవిలోకి వెళ్ళారు, ఆ అడవిలో అక్కడ ఆసనం అనేది ఏర్పరచుకోవాలి. ఒక కుష అనే గడ్డి ఉంటుంది, ఆ గడ్డిని కింద పరుచుకోవాలి. జింక చర్మం మీద కూర్చోవాలి. అదేమో ఆ ఆసనం అనేది మరి ఎత్తుగా కూడా ఉండకూడదు, మరి తక్కువలో కూడా అంటే తక్కువ ఎత్తుగా కూడా ఉండకూడదు. అలా కూర్చున్న ప్రదేశానికి ఒక స్థల పురాణం అంటే అక్కడ బాగా పూజలు జరిగి అట్లా అంటే బాగా స్థల పురాణం అనేది అక్కడ ఒక మహిమ గల ప్రదేశమై ఉండాలి అటువంటి చోట. అందుకే మనం చూస్తే ఆ మునులు వాళ్ళందరూ కూడా అప్పట్లో ఒక ఆశ్రమాన్ని ఏర్పాటు చేసుకుని అక్కడ అందరూ కలిసి చేస్తూ ఉండేవాళ్ళు అనమాట. అలాగే శరీరము, మెడ, తల అన్నీ కూడా చాలా ఇట్లా నిటారుగా కూర్చొని ఆ రకంగా మనస్సుని నియంత్రించుకోవడానికి, మనసులో ఆ నియంత్రణ అనేది తెచ్చుకోవడానికి ప్రయత్నం చేస్తూ ఉండాలన్నమాట. తర్వాత ప్రత్యాహారం. అక్కడేంటి, ఆ బయట ప్రపంచంతో సంబంధం లేకుండా ఆ ఇంద్రియాలన్నింటినీ కూడా మనం అంతర్ముఖు అంతర్ముఖుడిగా మనం మారిపోవాలి. తర్వాత వచ్చేది ఇదనమాట, నియమాలు. అంటే ఎవరైతే ఎక్కువ తింటారో లేదా తక్కువ తింటారో 2 కూడా ప్రాబ్లమే. అతి ఎక్కువ నిద్రపోతారో లేదా అతి తక్కువ నిద్రపోతారో ఇది కూడా ప్రాబ్లమే. ఎలా ఉండాలనేది ఇక్కడ మనం చూస్తాము. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. అంటే ఎప్పుడైతే నియమం అంటే ఏది పడితే అది తినడం, ఎంత అంటే అంత సమయం నిద్రపోవడం వంటివి ఆ, ఉండకూడదు. చాలా స్వల్పంగా తినాలి. అది కూడా అడవిలో దొరికే కందమూలాలు తింటూ ఉండాలి. ఎందుకంటే వాళ్ళు అడవిలోనే ఉంటారు కాబట్టి అక్కడ మళ్ళీ ఆహారం ఇదంతా తయారు చేసుకోవడానికి కష్టం అవుతుంది. నిద్ర కూడా 2 గంటలు లేదా 3 గంటలు మాత్రమే నిద్రపోవాలి. అంతకు మించి ఆ నిద్రపోకూడదు. ఇవన్నీ కూడా నియమాలు అనేవి ఉంటూ ఉంటాయి. ఇటువంటి వాటిని పాటించాలి. సనిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతస సంకల్ప ప్రభవాన్ కామాన్ త్యక్త్వా సర్వానశేషతః మనసైవేంద్రియగ్రామం వినియమ్య సమంతతః. మనిషి దృఢ సంకల్పముతో శ్రద్ధతో ఈ యోగమును మార్గమును తప్పక అభ్యాసం చేయవలెను. ప్రాపంచిక తలపుల నుండి వచ్చిన అన్ని కోరికలను త్యజించి మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించాలి. ఇందాక మనం నియమాలు చూసాం. తర్వాత ఈ ధారణ కూడా చూడాలంటే మనసుని పూర్తిగా నియంత్రించుకోవాలి. ఆ మనసు అనేది కొంచెం కూడా అటు ఇటు అవ్వకూడదు. ఏ విధంగా అయితే ఒక దీపం గాలి లేని ప్రదేశంలో నిటారుగా వెలుగుతుందో ఆ రకంగా మనసు, ఇంద్రియాలు అటు ఇటు అవ్వకుండా కేవలం భగవంతుడి మీద మాత్రమే కేంద్రీకరమయ్యేలాగా ఆ, అంత ధ్యానం కలిగి ఉండాలన్నమాట. అలాగే ఇక్కడ దృఢ సంకల్పంతో శ్రద్ధతో
తప్పకుండా ఆ అభ్యాసం అంటే సాధన చేస్తూ ఉండాలి, సాధన చేస్తూనే ఉండాలి. అలా అటువంటిప్పుడు ఏంటంటే కొన్ని భౌతికమైన తలంపులు వస్తూ ఉంటాయి, వాటిని అన్నిటిని కూడా త్యజించాలి. అలాగే మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించాలి. ఎందుకు నిన్న మనం చూసాం 5వ అధ్యాయంలో మనకేంటంటే ఈ ఇంద్రియాలని లోపరుచుకోవడానికి చాలా చాలా రకాలుగా అంటే ఏవేవో శబ్దాలు వినిపిస్తూ ఉంటాయి, ఏవేవో చూడాలని కళ్ళు ఇట్లా మనల్ని ఆ, ప్రోత్సహిస్తూ ఉంటాయి అన్నమాట. కాబట్టి వాటిని నిగ్రహించాలి. అప్పుడు మనం ఆ సమాధి అనే స్టేజ్కి అప్పుడు చేరుకోగలుగుతాము. అప్పుడు మనం భగవంతుణ్ణి ఆ, పొందగలుగుతాం అన్నమాట. కానీ ఈ ప్రాణాయామం అంటే మెల్లమెల్లగా ఊపిరిని నియంత్రించుకోవడం, ఊపిరి బిగబెట్టి కొంతకాలానికి అసలు ఎలా అంటే ఊపిరి కూడా ఆపివేసే అంత స్టేజ్‌కి వెళ్ళాలంట. ఆ ప్రాణాయామం ఇవన్నీ చేస్తూ ఉన్నప్పుడు. శనై శనైరుపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మనః కృత్వా న కించిదపి చింతయేత్. పూర్తి నిశ్చయముతో కూడిన బుద్ధి ద్వారా మనిషి క్రమక్రమంగా సమాధిలో నెలకొనాలి. ఆ విధంగా మనస్సును కేవలము ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకూడదు. అంటే ఇంకా ఇంకా ఆ సాధన అనేది చేస్తూ ఎలా ఉండాలి? బుద్ధి ద్వారా మనిషి ఆ సమాధిలో నెలకొనే స్టేజ్‌కి వెళ్ళాలి. అప్పుడు మనస్సుని కేవలం ఆత్మ మీదనే లగ్నం చేయాలి. మనసు దేని గురించి ఆలోచించాలంటే ఆత్మ గురించే ఆలోచించాలి. అప్పుడు ఇంకా వేరే వాటి గురించి దేని గురించి కూడా ఆలోచించకూడదు. మనం ఈ పిక్చర్ ముందు కూడా చూసాము. ఎప్పుడైతే ఆ ఇంద్రియాలు, ఆ ఇంద్రియార్థాల వైపు పరుగులు పెడుతూ ఉంటాయో, గుర్రాల్లాంటి ఇంద్రియాలు వాటిని కంట్రోల్ చేయడానికి మనస్సు చాలా స్ట్రిక్ట్‌గా ఉండాలి. ఆ మనస్సుని బుద్ధి కంట్రోల్ చేస్తూ ఉండాలి. అప్పుడు అనుకున్న గమ్యానికి చేరుకోవడానికి సులువవుతుంది. లేకపోతే ఆ ఇంద్రియాలు వాటి ఇష్టం వచ్చినట్లు ఎటు పడితే అటు వెళ్ళిపోయినాయంటే ఆ రథం చెల్లాచెదరైపోతుంది. కాబట్టి గమ్యం అనేది చేరుకోలేదు. యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతత్ ఆత్మన్యేవ వశం నయేత్. ఈ చంచలమైన నిలకడ లేని మనస్సు ఎక్కడెక్కడ తిరిగినా మనిషి దానిని నిశ్చయముగా వెనకకు తెచ్చి తిరిగి ఆత్మకు వశం చేయాలి. మనసేంటి చంచలమైనదన్నమాట. కోతి లాంటిదని చెప్తూ ఉంటారు కదా! ఎటేటో తిరుగుతూ ఉంటుంది. మనం ఇక్కడే కూర్చుంటాము. సపోజ్ మనం ఇప్పుడు క్లాస్ వింటూ ఉన్నాము. సహజంగా ఏం జరుగుతూ ఉంటుంది? కొంత ఇక్కడ వింటూ ఉంటాము. ఇంకొంత వేరే పని గురించి ఆలోచిస్తూ ఉంటాము. ఓకే. రేపొద్దున్న ఏం చేయాలి? అంటే రేపొద్దున అన్నం వండాలి. దాంట్లోకి కూర ఏం చేయాలి? ఆ కూరకు సంబంధించి కూరగాయలు ఇప్పుడు ఉన్నాయా? లేవా? ఇట్లా ఆలోచిస్తూ ఉండొచ్చు. లేకపోతే మనము రేపొద్దున ఎటు అంటే మన వర్క్ నిమిత్తం మనం ఎటు వెళ్ళాలి? ఏం చేయాలి? ఎవరితో కాంటాక్ట్ అవ్వాలి? ఎవరిని అడగాలి? ఇట్లా ఇదంతా కూడా మనకి ఆటోమేటిక్‌గా జరుగుతూ ఉంటుంది ఒక పక్కన. ఇక్కడ క్లాసు వినేటప్పుడు కూడా ఏంటంటే శ్రద్ధ అనేది 1 అవర్ పూర్తిగా లగ్నం చేసి వినడం అనేది కూడా చాలా కష్టం. అప్పుడప్పుడు అటు ఇటు మనసనేది పరిగెడుతూ ఉంటుంది. మళ్ళీ తీసుకొచ్చి కూర్చోబెడతాము, వింటుంటాము. మళ్ళీ ఎటో పరిగెడుతూ ఉంటుంది. తీసుకొచ్చి కూర్చోబెట్టి వింటూ ఉంటామనమాట. కానీ ఇలా ఇలా ఇదంతా చేస్తూ ఉంటే మనకి మనం కొన్ని సిద్ధులనేవి ఈ ఈ క్రమంలో కొన్ని సిద్ధులనేవి కూడా మనం చూస్తూ ఉంటాము. ఏంటవి? అణిమా సిద్ధి, గరిమా సిద్ధి, లఘిమా సిద్ధి, ఈశిత్వ సిద్ధి, వసిత్వ సిద్ధి, రాకామ్య సిద్ధి, భుక్తి సిద్ధి, ప్రాప్తి సిద్ధి అని ఇట్లా ఈ అష్టాంగ యోగాల్లో వచ్చే వాటికి ఫలితాలు ఇట్లా సిద్ధుల ద్వారా మనకి లభిస్తూ ఉంటాయి. అందుకే కొన్ని మనం కొన్ని కొన్ని స్టోరీస్ గనక వింటే ఇప్పుడు తృణావర్తుడనమాట. గాలిలో తేలుతూ భగవంతుడితో ఫైటింగ్ చేస్తూ ఉంటాడు. కాబట్టి అప్పుడు భగవంతుడు బాగా బరువుగా పెరిగిపోయి ఆయన్ని మీద కూర్చొని ఆ గాలిలోనే తిప్పి తిప్పి కింద పడేసి మరణించేలాగా చేస్తాడనమాట. అలాగే పూతన ఆవిడకి ఒక విద్య ఉంటుంది. పైన గాల్లో వెళ్ళిపోతూ వెళ్ళిపోతూ చిన్న చిన్న పిల్లలు ఏడుపు ఏదైనా వినపడితే కిందకి దిగేసి వాళ్ళని ఆ విషంగా ఉండే పాలనిచ్చి మరణించేలా చేస్తుందనమాట. ఇట్లా అంటే వాళ్ళకున్న వాటిని చెడు పనుల కోసం ఉపయోగిస్తూ ఉంటారు. కానీ మనం చూస్తాం హనుమంతుడు. ఆయనకు కూడా సిద్ధులున్నాయి. కానీ అవన్నీ కూడా ఆయన భగవంతుని యొక్క కార్యంలోనే ఉపయోగించారు.
అంటే అణిమ అంటే చిన్నగా అవ్వడం. మనం చూస్తూ ఉంటాం మునులు కొంతమంది చాలా ఎక్కడో చిన్న హోలే ఉంటుంది, కానీ లోపల ఒక పెద్ద ముని కూర్చుని ఆ, తపస్సు చేస్తూ ఉంటాడు. ఆ ఈ చిన్న రంధ్రంలో నుంచి ఆయన లోపలికి ఎలా వెళ్ళాడని మనకు అర్థం కాదనమాట. ఇవన్నీ కూడా ఇటువంటి యోగ సిద్ధుల ద్వారా. కొంతమంది నీళ్ళపైన కూడా నడిచే వాళ్ళు ఉంటారు, గాలిలో నడిచే వాళ్ళు ఉంటారు. ఇట్లా అంటే వాళ్ళ యొక్క ఆ సిద్ధులను బట్టి ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. ఇవన్నీ కూడా మనం చూస్తూ ఉంటాం, వింటూ ఉంటాము. ప్రశాంతమన సంహేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమ కల్మషం. మనసు సంలగ్నమైన యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖపూర్ణత్వమును తప్పక పొందును. అతడు రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నట్టి గుణరీతి సమత్వమును అనుభూతి చేసుకొని గత కర్మ ఫలాల నుండి ముక్తి పొందును. అంటే ఎప్పుడైతే ఆ మనసు నిజంగా సంలగ్నం చేసుకున్నాడో అత్యున్నతమైన యోగి అవుతాడు అనమాట అతను. కాబట్టి అప్పుడు ఆధ్యాత్మికమైన పూర్ణత్వం అతనికి తప్పకుండా ఆ, వస్తుంది. మనం చెప్పుకున్నట్లుగా రజోగుణం అనేది అతనిలో నుంచి పోతుంది. అంటే కోరికలు, నేను అది సాధించాలి, ఇది చేయాలి, వీటన్నిటికి కూడా అతడు అతీతుడైపోతాడు. అప్పుడు భగవంతునితో ఉన్నట్టు గుణరీతి అతను ఆ ఆ, దాన్ని కూడా అతను పొందగలుగుతాడు. యుంజన్నేవం సదా ఆత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శం అత్యంతం సుఖమశ్నుతే. ఈ విధముగా ఆత్మనిగ్రహం కలిగిన యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు. ఎల్లప్పుడూ పరమాత్ముని దివ్యమైన సేవలో ఉండుటచే సంపూర్ణ ఆనందం యొక్క అత్యున్నత స్థాయిని పొందుతాడు. ఈ సమాధిలో పరిపూర్ణత అనేది ప్రశాంతమన సంహేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమ కల్మషం. ప్రశాంతమైన మనసు కలిగిన వాడు కామ క్రోధాది ఉద్రేక కారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడికి పరమసుఖం లభిస్తుంది. యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచమేన ప్రణశ్యతి. ఎవరైతే నన్ను అంతటా దర్శిస్తారో, అన్నిటినీ నాయందే దర్శిస్తారో వారు నన్ను కోల్పోరు, నేను వారిని కోల్పోను. అంటే ఎప్పుడైతే ఈ అష్టాంగ యోగం సాధించిన వాళ్ళు ఈ సిద్ధులు వీటన్నిటిని పొందుతారో, వీటిని ఎలా చెప్తారు అంటే బ్రహ్మ సంహితలో వస్తుందన్నమాట ఒక శ్లోకము. పంతాస్తు కోటి శతవత్సర సంప్రగమ్యో వాయోరథాపి మనసా ముని పుంగవానాం స్యోస్త్యపి యత్ప్రసదసీమ్య విచింత్య తత్వే గోవిందమాది పురుషం తమహం భజామి. అంటే ఇటువంటివి కొన్ని వందల వేల సంవత్సరాలు చేసినా కూడా ఆ వాయువుని నియంత్రించవచ్చు, కానీ మనసుని నియంత్రించినా కానీ ఇదంతా ఎక్కడికి చేరుతుంటుందంటే ఇవన్నీ చేసినా కూడా భగవంతుని యొక్క పాదాల యొక్క వేళ్ళు జస్ట్ మనం అలా చూస్తామంట. కాబట్టి కానీ శుద్ధ భక్తుడు అనేవాడు భగవంతుణ్ణి ముఖాముఖి చూడగలుగుతాడు. కానీ ఇక్కడ ఏంటి, ఇన్ని సంవత్సరాలు ఇంత చేసినా కూడా ఆయన జస్ట్ ఒక టిప్ అంటారు కదా, ఆ భగవంతుని యొక్క పాదాల యొక్క చిన్న వేళ్ళ యొక్క టిప్ అనేది వాళ్ళు చూడగలుగుతారు. ఇది ఏ రకంగా మనం అర్థం చేసుకోవచ్చు అంటే, మనం భగవంతుని కోసం ఏదైనా చేశామంటే ఖచ్చితంగా ఆ, మనకి ఏంటి ఈ అష్టాంగ యోగము వీటి వల్ల ఆరోగ్యం అనేది వస్తుంది. కాకపోతే ఈ ఆరోగ్యం బెనిఫిట్స్ కోసం మిగతావి నాకు అవసరం లేదు అంటే వాటికంటే ఉన్నతమైనది ఏదైతే ఉందో వాటిని ఆ, వదులుకోవడం మూర్ఖత్వం అన్నమాట. అంటే ఎగ్జాంపుల్గా మనం తిరుపతి వెళ్తూ ఉంటాము, చాలామంది నడిచి కూడా దర్శనానికి వెళ్తూ ఉంటారు. ఆ, వెళ్ళేటప్పుడు ఏంటంటే ఈరోజు మనం కొంత అంటే ఒక 100-200 మెట్లు ఎక్కుతాము. అది అంటే ఆరోగ్యానికి కూడా మంచిదే. ఆ యొక్క మెట్లు ఎక్కడము, ఆ రోజు అంతా నడిచి వెళ్ళడం అదంతా కూడా ఆరోగ్యానికి కూడా మంచిదే. సరే ఈరోజు ఒక 100-200 మెట్లు ఎక్కాను, లేకపోతే ఒక 500 మెట్లు ఎక్కాను, చాలు ఆరోగ్యం బాగుపడింది, దర్శనానికి మళ్ళీ రేపు రావచ్చులే అని తిరిగి వెళ్ళిపోతామా? వెళ్ళిపోం కదా. కానీ మనం అక్కడికి వచ్చి కూడా మళ్ళీ ఆ ఆరోగ్యం సంగతి పక్కన పెట్టి ముందు భగవంతుని యొక్క దర్శనం చేసుకోవడానికి వెళ్తాము. అంతేగాని ఎక్సర్సైజ్ కోసం మనం అటువంటివి చేయమన్నమాట. భగవంతుడి కోసమే వెళ్తాము. కానీ ఇట్లా అష్టాంగ యోగం చేస్తూ లేకపోతే ఆ యోగం కూడా ఏంటి అంటే యోగా చేసేవాళ్ళు అంటే ఈ నేటి కాలంలో మనం చూసే యోగం చేసేవాళ్ళు ఏం చేస్తూ ఉంటారు, మన యొక్క ఆరోగ్యం అంటే మన ఆయుష్ని పెంచుకోవడానికి, అంటే మనకి ఉన్న దాన్ని ఇంకొక సంవత్సరమో లేకపోతే 2 నెలలు, ఒక 4 నెలలు ఇట్లా పెంచుకోవడానికి ప్రయత్నాలు చేస్తూ ఉంటారు. కాబట్టి ఇదంతా విన్న తర్వాత
ఈ అష్టాంగ యోగం గురించి అర్జునుడు ఏమంటున్నాడు? అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు పలికెను, ఓ మధుసూదన, మనస్సు నిలకడలేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అనిపిస్తున్నది. చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఓ కృష్ణ, ఈ మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలది. అలాంటి మనసును నిగ్రహించడం వీచే గాలిని నియంత్రించడం కన్నా ఎక్కువ కష్టంగా అనిపిస్తున్నది. అంటే ఇదంతా ఎవరు చెప్తున్నారు? అర్జునుడు. ఎటువంటి అర్జునుడు? గొప్ప ఏకాగ్రత కలిగిన అర్జునుడు. ఇందాక శ్లోకంలో, ఈ శ్లోకంలో ఈ ఆఖరికి వాయువుని అంటే గాలినైనా బంధించవచ్చు కానీ మనసుని బంధించలేం కదా, అది చాలా కష్టం కదా అన్నట్లుగా చెప్తున్నారు. ఎందుకు అంటే అర్జునుడు ఎంత గొప్పవాడు ఫస్ట్ మనం తెలుసుకోవాలి. అంటే ఆయన ఎంత ఏకాగ్రత కలిగిన వ్యక్తి. ఎప్పుడైతే ద్రోణాచార్యుల వారు ఒక పక్షిని అంటే ఒక చెట్టు మీద ఒక పక్షిని పెట్టి అందరినీ అడిగితే చెట్టు లేకపోతే కొమ్మ లేకపోతే పక్షి అని చెప్పారు, కానీ ఆయన ఆ పక్షి యొక్క కన్ను కనపడుతుందని చెప్పారు. అటువంటి ఏకాగ్రత కలిగిన వ్యక్తి. అలాగే ఆ ఆ తపోశక్తి సృష్టించిన అటువంటి ఆ పక్షి యొక్క కన్నుని కూడా ఛేదించిన వాడనమాట. ఆకాశంలో ఎక్కడో చేప తిరుగుతూ ఉంటే నీళ్ళు అంటే అది సృష్టించిన దాన్ని కింద పైన చూస్తూ కింద ఉన్న అంటే కింద చూస్తూ పైన ఉన్న ఆ చేపని కూడా కొట్టగలిగిన వాడు, అంత ఏకాగ్రత కలిగిన వాడు. అలాగే వనవాసంలో అడవుల్లో జీవించాడు. అలాగే శివుడితో యుద్ధం చేసి పాశుపతాస్త్రాన్ని గెలిచాడు. నరనారాయణుల్లో నరుడు ఎవరు అంటే అర్జునుడు. అలాంటి అర్జునుడు ఇక్కడ ఏం చెప్తున్నారు? మనసును నిగ్రహించడం వీచే గాలిని నియంత్రించడం కన్నా చాలా కష్టం కదా అని చెప్తున్నారనమాట. అంటే అసలు అది చాలా కష్టంతో కూడుకున్న పని. అంటే ఏది నాకు సాధ్యం కాదు అని అని చెప్పడం ఇష్టం ఉండదన్నమాట అర్జునుడికి. అటువంటి అర్జునుడే ఇది చాలా కష్టంగా కనిపిస్తుంది మనసుని నిగ్రహించడం, మనస్సుని నియంత్రించడం అనేది అని చెప్తున్నారు. దానికి భగవంతుడు ఏం చెప్తున్నారు? శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. శ్రీకృష్ణ పరమాత్మ పలికెను, ఓ అర్జున, చంచల స్వభావమైన మనస్సును నిగ్రహించడానికి శక్యం కానిది అనడంలో సందేహం లేదు. మనసేంటి? చంచల స్వభావమైనది, అది కాదనట్లేదు. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దానిని నిగ్రహించవచ్చు. అంటే అభ్యాసం చేయాలి, సాధన చేయాలి. రోజు మనం ఏం చేయాలి, మన లక్ష్యం ఏంటో తెలుసుకుని దాని గురించి సాధన చేయాలి. అలాగే దానికి ఏవైతే అడ్డుపడుతున్నాయో వాటి పట్ల వైరాగ్యం అనేది ఉండాలి. ఇట్లా సాధన మరియు వైరాగ్యం ద్వారా ఆ మనసుని నిగ్రహించవచ్చు. అది విన్న తర్వాత మళ్ళీ అర్జునుడు అడుగుతున్నారు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచరిత మానస అప్రాప్య యోగ సంసిద్ధిం కాం గతిం కృష్ణ గచ్చతి. అర్జునుడు పలికెను, ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనస్సు కారణంచే తగినంతగా పరిశ్రమించక యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి? మనం చూసాం 2వ అధ్యాయంలో స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని చెప్పారు. స్వల్పంగా అయినా మనం ధర్మాన్ని రక్షించడానికి చూస్తే అది మనల్ని కాపాడుతుంది అని. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు? ఆ యోగ లక్ష్యాన్ని కనుక మనం చేరుకోలేకపోతే అంటే ఇటు ఇది ఈ భౌతికమైన సుఖాలు వీటన్నిటిని కూడా పోగొట్టుకుంటారు కదా అనేలాగా చెప్తున్నారు. దానికి ఇక్కడ స్క్రీన్ మీద లేదు కానీ మనం ఈ 6వ అధ్యాయంలో 41వ శ్లోకం చూస్తే ప్రాప్య పుణ్యకృతాం లోకాన్ ఉషిత్వా శాశ్వతీ సమాః శుచీనాం శ్రీమతాంగేః యోగ భ్రష్టోభిజాయతే. అంటే ఉత్తీర్ణుడు కాని యోగి అంటే ఎవరైతే యోగ భ్రష్టుడు ఉన్నాడో పుణ్యజీవులు వసించు పుణ్యలోకములలో అనేక సంవత్సరములు సుఖజీవులను అనుభవించిన పిమ్మట పవిత్రుల గృహమున లేక శ్రీమంతుల గృహమున జన్మించును. ఒకవేళ వాళ్ళు ఇది పూర్తి చేయలేకపోయినా కూడా వాళ్ళకి నష్టమేమి లేదు. కాబట్టి వాళ్ళు మళ్ళీ
పవిత్రులైన గృహాల్లో కానీ లేకపోతే శ్రీమంతుల గృహాల్లో కానీ జన్మించి మళ్ళీ వాళ్ళ యొక్క ఆ, పూర్వజన్మ యొక్క ఎక్కడైతే ఆగిపోయిందో వాళ్ళకి అక్కడి నుంచి మళ్ళీ కంటిన్యూ చేయడానికి అవకాశం లభిస్తుంది. అంటే మనకి చూస్తూ ఉంటాం, బ్రహ్మలోకం వెళ్ళినా కూడా తిరిగి రావాల్సిందే. పుణ్యలోకాల వల్ల అంటే పుణ్యం చేసిన వాళ్ళ దానివల్ల స్వర్గలోకాలకు వెళ్ళినా కూడా ఆ స్వర్గలోకాల్లో సుఖాలు అనుభవించి మళ్ళీ తిరిగి రావాల్సిందే. కానీ భగవంతుడు వచ్చే అధ్యాయాలు చెప్తారనమాట, భగవంతుడి లోకానికి వెళ్ళిన వాళ్ళు తిరిగి రారు. మముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే అన్నారు భగవంతుడు. అంటే భగవంతుడి యొక్క ఆ ఎవరైతే భగవంతుడికి శరణాగతి అవుతారో వాళ్ళు భగవంతుని లోకానికి చేరుకుంటారు. వాళ్ళు నిజమైన యోగులు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధిక కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం కలవాళ్ళకంటే, కామ్యకర్మలు చేయువాని కంటే కూడా యోగి గొప్పవాడు. కాబట్టి నీవు యోగి అవ్వడానికి ప్రయత్నించు. అంటే ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాన్ని ధ్యానం చేస్తూ ఉండాలి, భగవంతుని యొక్క భక్తియుక్త సేవలో నిలిచి ఉండాలి. కాబట్టి అటువంటి అంటే యోగి అంటే మనం చూసాం, యోగము అంటేనే భగవంతునితో ఎల్లప్పుడూ కూడా సంబంధం కలిగి ఉండడం, భగవంతుని యొక్క ఆ, ధ్యాసలో ఉండడం. కాబట్టి అలా అవడానికి నువ్వు నిజమైన యోగి అవడానికి నువ్వు ప్రయత్నించు. కాబట్టి ఉత్తమ యోగి ఎవరు అంటే ఇక్కడ చెప్తున్నారు చూడండి, యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మన శ్రద్ధావాన్ భజతే యో మాం సమే యుక్త తమో మతః. అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉండేవాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు ఆయన యోగి. యోగులలోకెల్లా అత్యున్నతమైన వారిగా పరిగణిస్తాను. ఇది నా అభిప్రాయము. అందుకే ఇక్కడ మతః మనం చాలా చోట్ల వచ్చే అధ్యాయాల్లో వింటాము, ఇది నా మతము అని చెప్తూ ఉంటారు భగవంతుడు. నా మతము అంటే అది నా అభిప్రాయము అని. శ్రద్ధావాన్ భజతే యోమాం అంటే ఎవరైతే నన్ను భజిస్తూ ఉంటారో ఎల్లప్పుడూ కూడా, సమయయుక్త తమో మత అతడే అత్యుత్తమమైన వాడు అని భగవంతుడే చెప్తున్నారు. కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగము, ఇలా మనకి చాలా యోగాలు అనేవి ఇందాక మనం వాటి యొక్క నేమ్స్ చూసాము. ఇవన్నీ కూడా ఏంటి, భక్తి యోగం చేరుకోవడానికి ఒక నిత్యంలాగా మనకి పనిచేస్తాయి అన్నమాట. ఎందుకంటే భగవంతుని చేరుకోవడానికి భక్తి యోగమే ఉత్తమమైనది. కాబట్టి అది చాలా త్వరగా మనల్ని భగవంతుని వైపు వెళ్ళేలాగా చేస్తుంది అనమాట. ఎగ్జాంపుల్గా చూస్తే మనం ఇక్కడ ఈ మిగతా యోగాలన్నింటి యొక్క తుది గమ్యం ఏంటి, భక్తి యోగం. అందుకే భక్తి యోగం అనేది భగవంతుని త్వరగా చేరుకునేలాగా చేస్తుంది. దాని కింద అష్టాంగ యోగం ఉంటుంది, దాని కింద జ్ఞాన యోగం ఉంటుంది, దాని కింద కర్మయోగం అనేది చెప్తున్నారు. అలాగే మనం ఈ యొక్క డిఫరెంట్ యోగ అంటే ఒక్కొక్క యుగానికి ఒక్కొక్క యుగ ధర్మం అనేది ఉంటుంది. డిఫరెంట్ యోగా ప్రాక్టీసెస్ ఫర్ డిఫరెంట్ యుగాస్ అన్నమాట. సత్యయుగం మనకి ఒక శ్లోకం కూడా ఉంటుంది, భాగవతంలో వస్తుంది. కృతే అధ్యాయతో విష్ణు త్రేతాయాయజతో ముఖై ద్వాపరే పరిచర్యాయాం కలౌ తత్ హరికీర్తనాత్. అంటే కృతయుగం అంటే సత్యయుగంలో మెడిటేషన్ అంటే ధ్యానించడం, ఆ తపస్సులు చేయడం అన్నమాట. అలాగే త్రేతాయుగంలో సాక్రిఫైజెస్ అంటే యజ్ఞాలు, యాగాలు ఇవి చేసేవాళ్ళు. అలాగే ద్వాపర యుగంలో ఆ యుగానికి ఉన్నది ఏంటి అంటే టెంపుల్ వర్షిప్ అంటే విగ్రహార్చన అటువంటివి చేస్తూ ఉండడం. కానీ ఈ యొక్క కలియుగంలో, కలియుగ ద ప్రెజెంట్ ఏజ్ చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్ అంటే హరినామాన్ని సంకీర్తన చేస్తూ ఉండడం, ఎల్లప్పుడూ కూడా హరిని భజిస్తూ ఉండడం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఉండడం, జపిస్తూ ఉండడం అనమాట. ఎందుకు అంటే ఆ యొక్క యుగాలకి మరి ఈ యుగానికి ఏంటి డిఫరెన్స్, మనం ఇది వాళ్ళకు ఉన్నంత లైఫ్ కానీ అంటే వాళ్ళు ఉన్నంత అప్పట్లో ఉన్న వారికి ఉన్నంత సౌలభ్యం కానీ ఇప్పుడు మనకి లేదు. మనం ఈ యొక్క యుగంలో అటువంటివి చేయలేము. కాబట్టి ఇది చాలా సులభతరంగా మనకి ఏం చేశారు అంటే ఎగ్జాంపుల్కి మనం చూస్తే అప్పట్లో మనకి ముందేంటి ల్యాండ్ లైన్ ఉండేది. ఆ ల్యాండ్ లైన్ ఒక 6 నెంబర్స్ ఎన్నో ఉండేవి. తర్వాత కొన్ని ఇంకొక నెంబర్స్ 2 నెంబర్స్ 3 నెంబర్స్ ఇట్లా యాడ్ చేస్తూ అంటే ఒక్కొక్క నెంబర్ యాడ్ చేయడం ఇట్లా చేశారనమాట. అట్లాగే
ఎప్పటికప్పుడు ఏంటంటే మారుతూ ఉంటుంది. అలాగే ఆ యుగాలకి సంబంధించింది ఆ యుగాలకి, అలాగే ఈ యుగానికి సంబంధించింది ఈ యుగానికి. అంటే మనం ఎల్లప్పుడూ హరినామ ఆ, మంత్రం అనేది జపిస్తూ ఉండాలి అని ఇక్కడ మనం చూడొచ్చు. ఇదంతా ఎందుకు? లిఫ్ట్ అండ్ స్టేర్ కేస్. ఇప్పుడు మనం ఆ తపస్సులు అని లేకపోతే ఆ యుగాలకు సంబంధించి మనం చేసి వెళ్ళాలి అంటే అది చాలా కష్టంతో కూడుకున్న పని. అలాగే మనం జ్ఞానయోగం ఇవన్నీ సాధిస్తూ వెళ్ళాలి అంటే కూడా ఈ స్టెప్స్ ఎక్కి వెళ్ళినట్లు అనమాట. ఒక 10 అంతస్తులు మనం వెళ్ళాలి అంటే స్టెప్స్ మీద చాలా లేట్ అవుతుంది. చాలా శ్రమతో కూడుకున్న పని. కానీ అదే మనం లిఫ్ట్ ఎక్కామనుకోండి, చాలా సింపుల్‌గా, చాలా త్వరగా మన గమ్యాన్ని చేరుకోగలుగుతాము. కాబట్టి యు కెన్ ఆల్సో చాంట్. అందరూ కూడా నాతో పాటు జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మరి మంత్రం అంటే ఏంటి? మన్ ప్లస్ త్ర అంటే మనస్సు. అంటే మన్ అంటే మనస్సు, త్ర అంటే రక్షించడం. మనస్సు నుంచి మనల్ని రక్షించేది అంటే విముక్తి చేసేది. మనం ఈ రోజు ఈ అధ్యాయం అంతా కూడా మనస్సు నుంచి ఎలా మనం జాగ్రత్తగా ఉండాలనేది చూసాము. మనస్సుని మనకి మిత్రుడుగా ఎలా ఉండాలనేది చూసాము. కాబట్టి అటువంటిదే మంత్రము. ఈ మనసుకి మనం మంత్రాన్ని ఇస్తూ ఉండాలి. మరి మహామంత్రం గురించి పురాణాల్లో మనకి ఎక్కడెక్కడ చెప్పబడిందో కూడా మనం చూడొచ్చు. నారాయణ సంహిత కలియుగంలో కేవలం హరినామం స్మరణ చేయాలని చెప్తూ ఉంది. అలాగే కలిసంతరణ ఉపనిషత్తు ఇందులో చెప్తారనమాట. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశక నామ్నం కలికల్మష నాశనం నాత పరతరోపాయో సర్వవేదేషు దృశ్యతే. అంటే అక్కడ చెప్తారనమాట, అన్ని వేదాలని తిరగేసినా కూడా ఈ మహామంత్రాన్ని మించింది వేరొకటి ఎక్కడా కనిపించలేదు అని. అలాగే చైతన్య చరితామృతంలో చెప్తున్నారు, హరే నామ హరే నామైవ కేవలం కలవు నాస్త్యేవ గతిరన్యథ. అంటే ఒక్కసారి చెప్పారంటే అది మనం వినొచ్చు వినకపోవచ్చు. అలాగే 2 సార్లు చెప్పారు అంటే అది ముఖ్యమైన విషయం అవ్వచ్చు. కానీ 3 సార్లు, అందుకే ఇక్కడ ఏం చెప్తున్నారు? కలవు నాస్తియేవ. కలవు అంటే ఈ కలియుగానికి. నాస్తియేవ వేరొకటి లేదు. ఏంటది? గతిర్ అన్యత. దానికి మించింది ఇంకొక గతి అనేది మనకి లేదు. కాబట్టి ఖచ్చితంగా మనం భగవంతుని యొక్క నామాన్ని తీసుకోవాలి. అందుకే కోర్టులో కూడా మనకి ఒకే విషయాన్ని 3 సార్లు చెప్తూ ఉంటారు. ఏదన్నా అందరూ సౌండ్స్ చేస్తున్నప్పుడు ఆర్డర్ అంటే ఇంకా ఇది ఫైనల్ అన్నట్లుగా చెప్తూ ఉంటారనమాట. అలాగే భాగవతంలోనే ఇంకొక చోట సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజు చెప్తారు, కలేర్దోష నిధే రాజన్ ఆస్తి హ్యేకో మహాన్ గుణ కీర్తనాదేవ కృష్ణస్య ముక్త సంఘ పరం వ్రజేత్ అని. అంటే ఓ రాజా అంటే పరీక్షిత్ మహారాజుకి చెప్తారనమాట, ఓ రాజా, కలియుగము దుఃఖ సాగరమే అయినప్పటికీ దీనిలో ఇంకనూ ఉన్నట్టు మనకు ఉన్న ఒక మహాగుణం ఏంటంటే ఈ యొక్క భగవంతుని యొక్క నామాన్ని కీర్తించుట చేత మనుజుడు భవబంధ విముక్తుడై పరంధామమునికి చేరుకోవచ్చు అని. కాబట్టి ఈ యొక్క ఈ మనస్సుని కానీ మనం కంట్రోల్ చేసుకోవాలన్నా అంటే ఆ మనస్సుని రక్షించాలి అంటే మంత్రం కావాలి. అది ఈ యొక్క మంత్రం ద్వారా మనం నేర్చుకోవచ్చు అని చెప్తున్నారు. కృష్ణం వందే జగద్గురు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద్కి జయ నమః.